안녕하세요. 김시훈의 잠깐 수리논술의 김시훈입니다. 오늘은 성균관대학교 1교시 우리 2026학년도 1-1번 문제 핵심 포인트 알아보도록 하겠습니다. 자, 문제를 보시면 gx가 여러 가지 모습을 하고 있습니다. 그래서 우리는 여기 주어진 fx를 가지고 미분을 통해서 gx를 구성해야 됩니다. 그리고 그래프를 그렸더니 좌우 대칭이기 때문에 0부터 1까지, 1부터 2까지를 적분한 다음에 두 배를 하면 우리 문제 구할 수 있습니다. 핵심 포인트가 여러분들 뭐냐면 gx를 잘 구성하는 겁니다.